맛있다. 쿠팡에서 배달됐다. 처음이라 많이 먹었다. 안에 크림이 정말 맛있다. 알람 조명을 쓴다. 아침에 알람 대신 조명이 켜진다. 서서히 켜진다. 자연스럽게 눈이 떠진다. 지금은 하진 않지만 미라클 모닝 초반에 유용했다. 시끄러운 알람 대신 고요하게 기상한다. 목표가 있고 세컨더리가 있다. 핵심 본질이 있고 부수적인 게 있다. 당연한 거다. 남자가 있고 여자가 있다. 반대가 있다. 목표가 있고 작부가 있다. 너와 내가 있을 뿐이다. 그 세컨더리를 다정하게 여긴다. 그와 함께 있는 거다. 다시 한번 선언 반복한다.